อ๋อ พี่น้อง หาก็ไปรับหลานกับพ่อมา สวัสดีค่ะหรือยัง สวัสดีป้าแดงนึกอันนั้น น้องออมสินพี่น้อง สวัสดีแม่ใหญ่ก่อน สวัสดีค่ะ งอแงแหละพี่น้อง นั่งรถสิเบิดมื้อเพื่อสิฮอดลาวว่าจ้ะ เจ๊อย่าเฮ็ดลูกข่อยเลย หมดตากแดดบ่ลูกหล่ะ พ่อมาหยังอันนี้บ่ เรา พ่อมาหยังนี่บ่ สวัสดีค่ะก่อน เดี๋ยวเร็วค่ะ จะกินน้ำ สวัสดีค่ะ สวยๆ สวัสดีค่ะ สวัสดีค่ะ คุณพ่อใหญ่ สวัสดีค่ะก่อน เป็นอะไรกูน่ะบ่ได้ บ่เดียวเนี่ย สวัสดีค่ะ ใช่ คุณลุงคุณป้าอยู่ไส สวัสดี สวัสดี คุณลุงก่อน ใช่ หน้าแดงเบิด สวัสดีก่อนลูก สวัสดี หน้าแดงเบิด ค่ะ FC สวัสดีค่ะ น้องออมสินนี่ สวัสดีค่ะ สวัสดีค่ะ พ่อสาวพรนั่งเฮียงข้างกัน เออ สาวพรบ่าวแม็กเนาะ บ่าวแม็กก็เฮ็ดทรงหลุดดางโซดา อ้าว ไปนั่งรถไม่ใช่ไปพ้อกัน บัดอันลงฮอดลาวปุ๊บ ทั้งตำรวจ ทั้งพนักงานเขาไปถ่ายหงถ่ายรูปเราสองคน คนดังเด้ บ่าวพร สาวพร บ่าวแม็ก คนดังจังหวะ เห็นคนดังก็ถ่าย กล้องนะ อันพวกอีหยังบ่นี่ มาแล้วพี่น้อง บัดนี้ บ๊ายบาย ลูกครึ่งไทยลาว บ๊ายบาย ลูกครึ่งไทยลาวพี่น้อง แม่ลาวพ่อไทย ฟังแน่ ไอ้กองมาเฮ็ดหยังนั่น เอิ้นกล้องแล้วครับ เอิ้นกล้องแล้วบ่ ออมสิน เออ หลีแล้ว หลีแล้ว เป็นได้มาลาว ฮะ ม่วนบ่ มันบ่ ฮะ บ่าวแพง ใหญ่แล้วมาใหม่เด้อ ใหญ่แล้วมาใหม่เด้อ ฮะ เอาแน่ลูกหลาน ฮะ ไม่เอา เว้าลาวดูหะ เว้าเป็น เว้าเป็นอยู่บ่ เว้าบ่เป็นลาวบ่ เว้าลาวบ่เป็นบ่ บ่ เว้าลาวบ่เป็น ก่อนก็อีละอีช่วยเอาให้กับผู้นี้โมทยา นั่งรถเมื่อยบ่ เมื่อยอยู่บ่นั่งรถ เมื่อยอยู่บ่ ตาไว้ให้เขาเฮ็ดนั่นนั่นอันนี้ บ่เมื่อย นั่งรถมาลาวบ่เมื่อยเลย มอบให้เขาเบิ่ง เขียวเด้อ กูอายคน แล้ว กินขนมหลายบ่ ฮะ เขาเบิ่งสังรักว่าแดดมันเฮ็ดหัวผูกหัวผูกควาย พี่พ่อสระผมให้ เขามันหกมัน เออ อีพ่อสระผมให้ มีคนหักษาจังหน่อยคนสิฟังรักเขา บ่เอะเอะไว้ ห้าเขตแดนเราแล้วเพิ่นแหละ มา หลีเลย เว้าลาวบ่เป็นหลีดีกว่าครับ โอ้ย นายเด้ เว้านำมันกองแพงแล้วเนี่ย เว้าลาวบ่ บ่าวแพง มื้อแลงนี่ไปนอนเฮือนนะนี่ นอนเฮือนแล้วบ่นอนแล้ว พอดีแหละมีคนเผาเฮือนบัดนี้ แต่ไก่เขานี่กระตูนอยู่ หวายแล้วเขาหวายไก่เลย กินปิ้งไก่บ่ กินบ่ปิ้งไก่ แต่ว่าอันของแพงปิ้งแล้วบ่ให้พอปิ้งเลย อย่าดึงผม บ่ให้ดึงผม มันอยากนอนเด้อ มันนอนเว้นมันนั่งรถ บ่ได้นอนเว้น เอ้ย นอนมาสุดท้าย นอนแต่สวรรค์พู้น ของพี่มาสุดทาง นี่ใครว่าทันในเมื่อนี่กินปลา นี่เฮ็ดตึกปลาก่อน เวลาให้ อ่า โอ้ยหนาว ปลาอื่นปลาหลายๆ โอ้ เช็ดข่อยเบิดแล้วทั้งหมด เช็ดข่อยเบิดแล้ว สั่นปลาบอก ปลาตุกลุกกันนะ ไปตึกลงก็งมแหบ่ได้ดอก ได้คือจะมือนี่ หื้อออกกันเนาะ คือออกคือสิได้นี่ คันแถวพี่น่ะได้ แถวพี่น่ะ เกลือไก่แหละ ยามมื้อแลง เกลือสองคนเด้อพี่น้อง ไก่บ่าวแพง แลงกับพาหลานเมือนอนเฮือนพู้นแหละพี่น้อง เฮือนบ่าวแพง เป็นหยัง โอ้ เป็นกองพล ไก่น้อยพี่น้อง นี่ สนั่น เกลือสองคน บ่เกลือสองคนบ่ได้พี่น้อง หลงลูกหลงแม่กันอีกกระถึกแล้วบัดนี้ โอ้ จักตัวใดเป็นตัวใด โอ้ ทั้งหัวกับพี่น้อง โอ้ เอากินอยู่คอกเลย อันนี้ก็ต้องเกลือเป็นจุกเป็นดอนไปเลยพี่น้อง มีแต่ไก่ตัวใหญ่ๆ พี่น้อง ไก่โจร ตัวนี้เก่งพี่น้อง สีแปลกหมู่ ตัวนี้ลายนกขุม อยู่บ้านจักบักแข้งเกลือส่ำใด อยู่บ้านบักแข้งเลี้ยง จักมันสิได้หลายที่ไหนหน่อย ที่คงใช้ฮอดเช้าอยู่เนี่ย มันอดแก้มเรามันนะ ลูกแต่ละแม่พี่น้อง โอ้ย ปีหน้านี่ ลูกมันหลายผู้ ลูกแม่เดียวได้นะ โอ้ นี่ได้ แม่น ลูกแม่เดียว พู้น เออเนาะ แม่เดียวเลย กินข้าวเลย สนั่นพี่น้องเอ้ย ลูกเจี๊ยบ ลูกเจี๊ยบ อุ้ย ให้ก็ต่อเห็ดปวก จักลูกใดแม่ใดพี่น้องบาดนี้ พู้น พู้น เอาลงไป แม่ไปใส่กับแล่นนำพี่น้อง ไก่ลายนี่พี่น้อง จักลายหยังโลดนี่ คืองามแท้พี่น้อง จับลูกเพิ่นก็ได้ จับลูกเพิ่น โอเค พี่น้อง มาฮอดบ่าวแพงก็สิขอจบคลิปส่ำนี้ พบพ้อกันคลิปหน้าพี่น้องเอ้ย มื้อนี้ก็หลานกับพี่อ้ายมาพี่น้อง มาแต่ไทยพู้นแหละเนาะ มาเยี่ยมมายามมาเล่นนำบ่าวแพงพี่น้อง มาฮอดนี่ก็ฝากกดไลค์กดแชร์แล้วก็กดติดตาม พบพ้อกันคลิปหน้าเด้อพี่น้องเด้อ สบายดีเบิดสู่ผู้สู่คน อยู่ดีมีแฮงพี่น้อง เบิดทุกๆท่าน